嗨，欢迎翻嚟一千爸爸嘅 channel。有一日接阿女游完水，佢上车听 Spotify 嘅时候咧，就发现听唔到，话 Premium 嘅年线咧就已经到期。究竟系咩嚟嘅？几钱？值唔值得去 subscribe 咧？我哋一齐睇下。老婆，你知唔知呢个专享网络系咩嚟噶？老婆的答案就梗系啱噶啦！我哋部 Model V 啱啱好揸咗一年，之前咧就出咗个深度剖析嘅一年回顾 video， 有兴趣嘅话咧，我喺上面度睇翻。出车嘅时候咧，系有包免费嘅 Premium Connectivity 专享网络嘅，因为过咗期，所以阿女上车咧就听唔到个 Spotify 啦。个免费专享网络嘅时间咧，系同你几时买车咧系有关嘅。喺2019年8月29日或之前 order 就可以永久使用个专享网络。喺2019年8月30日或之后 order 咧，交车之后计就有一年嘅免费订阅。喺2021年10月15日或之后 order 咧，交车之后计就有30日嘅免费订阅。我哋部车咧就2020年11月买，所以一年嘅免费订阅咧就啱啱过咗期啦。个专享网络咧系每月收费嘅，都要成60蚊，其实都唔平。我哋做个比较 ，Netflix 最平嘅 plan 咧就63蚊 ，Disney Plus 73蚊 ，Spotify Premium Family 就98蚊。Netflix、Disney Plus 有 video 睇 ，Spotify 咧有歌听。咁呢个专享网络包啲咩咧？可以喺中控嘅右下角度揿落去，左边揀翻软件，响专享网络隔篱咧有个 info icon 嘅，揿落去你就会睇到啦。如果要听 Spotify 就唔一定要订阅个专享网络先至听到嘅，可以用个 WiFi 又或者用个手机做 hotspot share WiFi 一样可以听得到，又或者可以喺手机里面播，再蓝牙去部车播都得，咁样咧就会方便过去连接 WiFi。只系有两样嘢，一定要有专享网络先至用得到，就系个地图嘅实时交通情况同埋个卫星图片，就算连 WiFi 咧都用唔到呢两个功能嘅。另外，如果冇订阅到个专享网络嘅话咧，是不会对个导航啦、软件同埋个 autopilot 咧系有任何嘅影响嘅。点样订阅个专享网络？咁要收钱嘅嘢又梗系整得好方便嘅。只要打开个手机 Tesla app， 喺最底度揀 upgrades， 再揀 software upgrades， 右上角咧揀 subscribe， 揿蓝色嘅 app， 再喺底下揿蓝色嘅 checkout， 跟住咧就会见到个总结页面啦。喺呢度可以睇翻个订阅几时开始。每月收费，信用卡最后的四个数字，确定之后再按底下的 subscribe 掣，咁就搞掂噶啦。成个过程30秒都唔使。呢个咧系每月收费，要取消咧都可以喺翻个 Tesla app 度就搞到噶啦。值唔值得订阅专享网络呢？喺香港好处系可以睇到个即时交通情况、卫星地图，同埋可以听到个 Spotify。我哋冇 Netflix、YouTube、卡拉 OK 同 browser。个专享网络咧喺香港俾到嘅功能真系唔多，值唔值得订阅咧就见仁见智啦。我阿女咧中意一上车就即刻听 Spotify， 所以我自己咧就有订阅嘅。老婆，咁你而家明白未？明啦，咁我可以去 shopping 未啊？如果想继续支持一千爸爸嘅 channel， 记得 like、subscribe 同埋揿埋隔篱个钟仔。咁样咧，一有新嘅 video， 你就可以即时收到通知。好啦，今次节目时间够啦，下次再见，拜拜。